హలో ఎవ్రీవన్, మిక్సిడ్ టాకీస్కి స్వాగతం సుస్వాగతం. జలుబు దగ్గు అనేది సాధారణ సమస్య అయినా దీనివల్ల పడే బాధ అంతా ఇంత కాదండి. ప్రతి ఒక్కరికి ఈ విషయంలో మంచి అనుభవమే ఉంటుంది. తగ్గించడం ఎలాగో తెలుసుకుందామా ఇప్పుడు? ఇక లేట్ చేయకుండా డైరెక్ట్గా మ్యాటర్లోకి వెళ్దాం. మామూలుగా మనకు జలుబు చేస్తే అల్లం, మిరియాలు, శొంఠి, తులసి వాడుతుంటాం. ఇవి కాకుండా ఇంకా చాలా ఉన్నాయండి. ద్రాక్ష పళ్ళతో చేసిన రసం దగ్గును తగ్గించే శక్తివంతమైన ఔషధం. శ్వాస తీసుకోవడం కష్టంగా ఉన్నప్పుడు ద్రాక్ష రసంలో తేనె కలిపి తీసుకోండి. గాలిని ఊపిరితిత్తులకు అందజేస్తూ మంచి ఉపశమనాన్ని అందిస్తుంది. పొడి దగ్గుతో ఇబ్బంది పడుతుంటే సోంపు విత్తనాలు చేసిన టీ బాగా పనిచేస్తుందట. రాత్రిపూట గ్లాసు వేడి పాలలో చిటికెడు పసుపు వేసుకొని తాగండి. రిజల్ట్ మీకే అర్థమవుతుంది. మరిన్ని చిట్కాల కోసం ప్లీజ్ సబ్స్క్రైబ్ టు మిక్సిడ్ టాకీస్.